ว่าจะไปรออยู่ทางหัวกับเจ๊ก่อนหลังเรียน เนี่ย มื้อนี้หน่อยนักเรียนพาเด็กมีกำลังใจ กลางเว็นพากันนอนนั่น นักเรียนใส่ชุดนักเรียนนี่บ่ เห็นนักเรียน แล้วมันมีความรู้สึกจังได๋ มันเกิดฟีลลิ่ง แบบกระชุ่มกระชวย คล้ายๆว่าคือต้นไม้ถืกฝนอยู่จ้า โดยบ่ได้เกี่ยวเลยเด้อ เขาบ่ฮู้ เขาบ่รู้เรื่อง บ่ เขาบ่รู้เรื่องดอก เขาก็ทำท่าเบิ่งโทรศัพท์ตากะสิงไปแล้วก็ เมื่อคืนนี่แล้วก็ออมหนูมาฝากผมนี่ ไป ไปถาม ปลุกกินเหล้าเหี่ยวอ่ะดิ เออ แช่ไว้ เราสิล้าง เออ เราแช่ไว้ แล้วเลยเอาน้ำ พ่อใหญ่ลี่ไปเว้าเล่าว่าเอาน้ำมาล้างถ้วยล้างจาน หาว่าไว้ตู้ทีบตู้แดดนะเนาะ ไปถามแล้วมึงก็ไป มีภาพเชียร์แล้วมาเช้านี่ ฟังลำเพลินแล้วมันสะเวินหัวใจ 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 สวัสดีครับ เอฟซีสาวน้อยเพชรบ้านแพงครับ ผมหนุ่มโจ ยมนินทร์ครับ บรรยากาศยามเช้าสดๆจากบ้านเตย พุทไธสงครับ จังหวัดบุรีรัมย์พี่น้อง ตอนนี้เก็บสิ่งเก็บของได้ประมาณ 75% แล้วครับนี่ เดินทางมื้อนี้ระยะทางครับ 227 กิโลเมตร ค่ำนี้ครับไปพ้อกันอยู่บ้านดงเมือง กุมภวาปีครับ จังหวัดอุดรธานี อุดรอีกแล้ว อุดรอีกแล้ว เดี๋ยวไปสอบถามสองสาวผู้เลอโฉม สองสาวกระเทยเฒ่าผู้เลอโฉม กำลังแล้วล่ะ กำลังแล้วแล้ว จะไป โอ้ สิแล้วแล้วตัวนี้ จ้า ใกล้แล้วล่ะ กุมภาวาเด้อ มื้อแลงจ้า กุมภาวา กุมภาวา เอา บ้านเจ๊โฮมอยู่อำเภอใดก่อน แต่อยู่กุมภาวาล่ะจ้า เอ้า บ้านเจ้าอยู่กุมภาวาติ อยู่อันกึ่งกลางหนองหานกุมภาวาแม่จ้า คอนสายเนี่ย โอ้ มื้อนี้บ้านแกระเบียบ อยู่ระเบียบอยู่บ้านยายโฮมเนี่ย มื้อแลง มื้อใด ระเบียบมื้อแลง เอาปะทะกัน ใกล้ๆกัน 15 โลเดี๋ยวล่ะ โอ้ แต่ว่างานฟรีหม่องใดคนหลายสมมุติเรา กะฟรีซุหม่อง มื้อแลงหมอลำในเมืองอุดรเต็มเลย จ้า หลายเลย ระเบียบก็เข้าประมาณ 15 โล โอ้ ที่บ้านยายโฮมนั่นล่ะ เออ เข้ากับอยู่กุมภาวา เพิ่นอยู่บ้านคอนสาย ถ้าเป็นหมู่ยายโฮม แต่ว่ายายโฮมบ่ได้เมียบ้าน ยายโฮมบ่ได้เมียบ้าน บ่ บ้านแก ก็อยู่นี่ล่ะ บ่ โอ้ เป็นไงมื้อคืนนี่ เออ เป็นไงไปชมไฮ่ชมสวนบ่ ชมจ้า เลิศเลอเพอร์เฟกต์ กันเลยจ้า อาหารดูอาหารตาหลายๆ โอ้ ก็ได้เส้นส้ม โอ้ แต่วัยรุ่นหลายเด้มื้อคืนนี่ เต้นอยู่ข้างลำโพงเพียบเลย เต้นแต่เพลงแรกเลยนะจ้า เต้นแต่เพลงแรก แต่พอได้เห็นอาหารตาด้วยกันล่ะ โอ้ นอนหลับฝันดีบ่มื้อคืนนี่ ก็นอนว่ากันคุยกับเอฟซีเดิกๆมื้อคืน ป๊าด คุยกับเอฟซี เอฟซีอันก็มาจากไต้หวันนี่แหละ ต้องเดิก โอ้ ผู้ชายหรือผู้หญิง ผู้ชาย นั่น อายุ 24 ปีแหม เอฟซีมาพูดมันก็เลยบ่ง่วงนะจ้า ก็เลยบ่นอนเลย ปัดบ่ง่วงแหม สุดยอดแต่ว่า เพิ่นให้กำลังใจจ้า เจ๊กวางคือบ่พวกผู้ชายแต่เจ๊กวางก็เอฟซี เวลาก็สิมีอยู่ล่ะ บ่ ต่างคนต่างกันบ่เห็นกันเลย ไปดีโทรอยู่หน้ารถเท่าไหร่ เนี่ย มื้อคืนแสดงว่าบ่ไปแล่นไม้แล่นไหล แสดงว่า แล่นอยู่จ้า แล่นอยู่ตลาดก็โทรกับเอฟซีแป๊บหนึ่งก็ไปแล่นไม้แล้วก็กลับมาโทรใหม่อีก พอโทรมาก็รับอีกจังซี้แหม ป๊าด ที่ไต้หวัน ผู้ชายไต้หวัน 24 ปี จ้า ป๊าด ไปนู่น เสียงหวานบ่ ก็หวานอยู่นี่ล่ะ โอ้ อดหลับอดนอนเลยตัวสันนี่มื้อนี้ บ่ได้อดนี่ แบบมันบ่อยากนอนเองแหม อัตโนมัติเลยจ้า นั่น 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 แบบปลื้มอกปลื้มใจหยังสิล่ะ นั่น สันพ่อผู้ชายมันเป็นสันนี่ แหม่ ชุ่มๆหัวใจ เออ เบิ่งผู้ชายตั้งแต่มื้อวานแล้ว เด็กน้อยนักเรียนอยู่นี่ล่ะ เออ ก็เลยแม่น กำลังก็เลยขึ้นหลาย เพิ่นก็มีกำลัง โอ้ เด็กน้อยนักเรียนมันเบิ่ง ม.2 ม.3 เขามานอนอยู่นั่น เด็กน้อย ม.2 ม.3 เขามาถาม เออ เพิ่นก็ดีใจ ขึ้นตัวกับยายโฮมอยู่บัด โอ้ แต่ส่วนตัวแล้วเนี่ยนักเรียน เดี๋ยวๆอีกแฟนคลับโอนไปทั่วมาจาก มื้อคืน เมืองนอกอีก 5-6 ทุ่มนี่ล่ะ มื้อคืน จ้า ให้กำลังใจยายโฮมยายก่อน พอดบ่หลัน พอดบ่ง่วงไหมจ้า ซื่อๆ เออ แต่งานยังบ่เช้ากับ ไหนดู เอ้า เสียคือตัวเก่าซักบ่นี่ ซักกลางเว็นนี่ ซักกลางเว็น นี่อันเช็ดปากกาโฮม เจ้าโฮมจริง บ่ได้ มีอันตัวหนึ่งมีเพิ่มมาอีกนี่ นี่เจ้าแท้นี่ ซักบ่นี่ โอ๊ย จะมารู้จักเนาะ จำได้แล้ว จะมารู้ เดี๋ยวมาซักได้ดิ ว่าสิตั๋วอยู่กับตั๋วบ่ได้ โอ้ย ซักได้ไหมครับผม ซัก ซักอยู่กลางเว็น ซักกลางเว็น แต่ว่าใส่กลางคืน นี่ตัวหนึ่ง มันสิแห้งทันบ่ มันมีสามตัว มีสองตัว สองตัวเมื่อกี้ไว้เนี่ย จำได้เลยเนี่ย โฮมเนี่ย เอาปากกาเขียนไว้กันบ่เมื่อวานนี่ มันแสดงว่าตั๋วบ่ได้ แต่ตั๋วบ่ได้เลย ซักเร็วจักซัก อ๋อ ลืมตัวนี้ ไม่ตั๋วเนี่ย โอ้ แต่ว่ามีสองสามตัวอยู่ แบบมักใส่แบบมีสาวน้อยติดตัวสินะ มันเป็นหมั่นใจจังใดบุ เจ็บก่อนเมื่อคืนช่วงเขาโชว์เขาย่างไปหาเปิดเป็ด เปิดเป็ดที่แถวหนามมิก แฟนคลับ แฟนคลับโทรมาเด้ ว่าไปหลังมิกเนี่ยเด้อพะนะ เลยไปหาแกที่ว่าคุณมาพบพ่อแล้วก็เว้นเวลา โอ้ ก็เลยมาหา ก็เลยย่างไป เห็นย่างจะไปอยู่คือหนามมิก เอาเจ๊ก่อนมาจากไหนเนาะ มาใส่เงียร้อยบ่วะ นั่นล่ะ ก็เลยย่างไปเล่นคุยนำเพิ่น อาจารย์ต้มสวน แล้วพวกเด็กน้อย พวกลูกๆ สาวๆ เด็กน้อย เขาก็ทัก เขาบอก เขาก็ทักลูก เขาเห็นหน้า เขาจำหน้าได้เพิ่นว่า โอ้ เขาจำหน้าได้ แม่น เคยเห็นหน้าเจ๊ก่อน เจ๊โฮมแล้วว่าติ เจ๊โฮมเสื้อบ่ซัก ได้ฉายาใหม่แล้ว เจ๊โฮมเสื้อบ่ซัก ได้มาตั้งเจ๊ก่อน ซักแต่แนวอื่นติ เดี๋ยวสีขาว ฮะ ก็สีดำดอก ซักแต่แนวอื่นบ่ เสื้อบ่ซัก ซักแต่แนวอื่น แนวอื่นพี่ซักอยู่บ่คะ เพื่อน ไม่ได้กับว่าได้ซักดอกเข้ามา แล้วไปเล่นยาเล่นกูบ้าๆ อยู่ละค่ะ อ๋อ มื้อแลงผู้บ่าวกูบ้าๆ ไปในรอ มีหลายแถวบ้านรอ มีรอหลายเด้อ กันรอสู่บ้านแล้วก็ว่ามันบ้านเจ้าของไหม เดี๋ยวผมถามเนี่ย ตั้งแต่เมืองมาอย่างนี้มีบ้านไหนบ่รอเนี่ย ผมว่าเจ้ารอสู่บ้านนี่เลยนี่ รออีหลีบ้านเดี๋ยวเอาย่องบ้านนั้นบ้านนี้นี่ อันรุ่นนี้นี่เป็นไง สันรุ่นนี้ เจ๊โฮม ที่กันนอกที่เจ้าล่ะ เออ เอาสมมติพี่บ่น้องนี่ เอาสมมติเด็กรุ่น เออ บ่น้องกับใครอยู่ โอ้ แล้วใส่เลือกได้คือเด็กน้อยบ่ แม่น ว่าจะไปรออยู่ทางหัวกับเจ๊ก่อนหลังเรียน เนี่ย เมื่อได้หน่อยนักเรียน เพราะเดี๋ยวมีกำลังใจ กลางเว็นพักกันนอนนั่น นักเรียนใส่ชุดนักเรียนได้บ่ เห็นนักเรียน แล้วมันมีความรู้สึกจังได๋ มันเกิดฟีลลิ่ง แบบกระชุ่มกระชวย คล้ายๆ ว่าคือต้นไม้ถืกฝนอยู่จ้า โดยบ่ได้เกี่ยวเลย เดี๋ยวเขาบ่ฮู้ เขาบ่รู้เรื่อง บ่ เขารู้เรื่องดอก เขาก็ทำท่าเบิ่งโทรศัพท์ตากระสิงไป แล้วก็เดี๋ยวไปเขารู้โตนะ เออ เด็กน้อยใส่ชุดนักเรียนดีบ่ จ้า แม่นก็ดี เด็กน้อยผู้บ่าวผู้หยัง เด็กน้อยผู้น้อย ฉันเห็นแล้วมันเกิดมีความรู้สึกแบบกระชุ่มกระชวยขึ้นมา จ้า แม่นก็จังซั่นล่ะ คือฝน คือต้นไม้แห้งๆ แล้วก็ถืกฝนสะโลมลงมา สัตว์เขาบ่เอานำนี่บัดนี้ ก็บ่ว่าหนูกระซ่างเขา เดี๋ยวเบิ่งกระซ่างเขาก็พอใจแล้วสิ บ่ สัตว์เขาบ่มาย่างมาบ่นำนี่แฮงสิเป็นจังได๋บัดนี้ ว้าย สิโดด โดด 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 แล้วก็เจ๊ก่อน แฮงสิคัก ก็บ่ให้เขามาเว้านำดอก ย้านเขาย้านเฮา เอา เขาคือสิย้าน เอา เขาก็เป็นดอกมะม่วงอยู่หั่นน่ะ ไปนอนอยู่ข้าง ย้านเขาว่าเป็นโจรเป็นหยังว่าจังซั่น เอา เขาคือสิเบิ่งออกอยู่ดอกมั้ง จังได๋ย้านเขาว่าเป็นผู้ใดมานอนอยู่ข้างห้วยหยังสินะ โอ้ แต่ว่าเขาไปเบิ่งเขา ไปจอบเบิ่งเขา ไปสิงตาน้อยเบิ่งเขา จ้า ก็ทำท่าไปนอนเวรนอนปูสาดนอนจังซั่น อ๋อ ก็ไปเบิ่งเอาสินะ ความรู้สึกเจ๊ก่อนกับเจ๊โฮม คือว่าหาความสุขใช้จากของ คือแบบนั้นมันม่วนมันซื่นไปจังซี่แม่นบ่ ให้มันอีหยังก็ให้มันม่วนก็แต่ก่อน อันนี้คือความรู้สึกเมื่อเจอผู้ชายใส่ชุดนักเรียน แม่นจ้า กระชุ่มกระชวยเหมือนต้นไม้แห้งนี่ ปานสุดยังว่าเป็นสุดอันสุดสีกากีแล้ว 14 ปีนั่นแหละ ป้า บ่ ตั้งแต่สมัยตะกี้บ่เป็นมันบ่ใหญ่ปานนี้เด้ เด็กน้อยแหม บ่ ปาน 14 ปีคือสิใหญ่ 12 ปีใส่งานได้ไปซุมื้อนี้ ได้แล้วครับ 11 ปีก็ใส่ได้ ว้า แต่ว่าบ่เคยใส่เทื่อจ้ะล่ะ บ่ จ้ะ มีแต่มโนเอา มีแต่มโน มโน มโน เจ้าสิจักนะว่ามโนน้อย เจ้าสิจักนะ เออล่ะ เออล่ะ รู้ทันคักเนาะ เออล่ะ ต้องรู้ทันตั๊ว เฮ็ดให้อยู่นำเจ๊ก่อนมาโดนเนาะ จ้า จักนำเหมิดนะ เออ อยู่นำหลายปีเลยรู้ใจทุกอย่าง ตัวหยังก็บ่ได้เนาะ มื้อแลงเล่นแถวบ้านเพิ่นคิดว่าสิไปสินอนบ่มื้อแลง มื้อแลงก็สิเดิกเติบอยู่ล่ะ สิหาส้มสวนกับเจ๊ก่อนอยู่ รอสวนลิงนะ ไปหากินลิงเลยนี่ก็ได้ หากินคนบ่ได้ ไปหากินลิงดิ เฮ้ย ลิงสิไล่คอแล้ว ลิงยังหลายอยู่หั่น อยู่รอสวนลุม เอิ้นสวนลิงหั่นแหม เออ จ้า ประจำ ลิงสิไล่กัดเด้อ บ่ย่ามเป็นกุมภาก็ไปสอบไปนั่งเล่นอยู่หั่นล่ะ ซื้ออันกล้วยซื้อหยังไปให้ลิงแหม โอ้ จ้า ส่วนมากอยู่หั่น เพราะว่าบ้านอยู่แถวนั้นล่ะจ้ะ โอ้ แต่ว่าคันไปตะเวนก็สิซื้ออันกล้วยไปให้ลิงอยู่ดอก โอ้ เป็นคนใจบุญสุนทานตัวสั่น ตานางงามเนาะ รักเด็กรักสัตว์ เออ รักเด็ก เออ จ้า รักเด็กรักสัตว์เป็นสั่นแหม โอ้ รักเด็กรักสัตว์ จ้า นางงามจ้ะ 11 ปี 12 ปี เออ เจ้าจ่าเฮ็ดงานก่อนจ้า เออ ปานนั้น ไปสิแล้วแล้ว จ้า เออ เออ ฟ้าวเดินทางไปหั่นกุมภาวะ เออ คือบ่ชวนเจ๊ก่อนไปกินข้าวปุ้นอยู่เฮียนแหน่ บ่มีรถไป ย่านแต่เขาไปยามเฮียนเนาะ ไปหลายเทื่อแล้ว โอ้ บ่ โอ้ย ไปหลายเทื่อแล้ว กระเทยเฒ่าเด้อ แก่ฝา บ๊ายบาย เอา บ๊ายบาย เฮ็ดงานม่วนๆ เอาละครับนี่ ก่อนสิเดินทางแล้วครับนี่ ทุกแผนกเร่งงาน ไปเดินทาง 200 กว่ากิโลครับ 227 โล คุยเว้านัวหัวม่วน เจ้ก่อน เจ้โฮม กระเทยเฒ่า ตอนนี้รถบัสก็สตาร์ทแล้วครับนี่ อันนี้รถน้องลำเพลินครับนี่ รถน้องลำเพลินนำโชค นี่แล้ว โอ้ย สุดยอด งวดหน้าก็อยู่ในนี่ละเนี่ย เบิ่งเอา เบิ่งเอาพี่น้อง นี่ละ ตาดีได้ตาร้ายเสีย ผู้โชคก็โชค แล้วแต่ดวงเนอะ ผู้หมานก็หมาน ผู้บ่หมานก็งวดหน้ามี สู้กันต่อไป พ้อกันทุกวันที่ 1 กับวันที่ 16 เอาละครับนี่ สิเดินทางแล้วครับ นี่แหละครับ สัมภาระเต็มใต้ท้องรถอยู่นี่ นี่ว่าอย่างนี้ รถหมอลำเนาะ แม่นบ่พี่สุข สัมภาระ สมกับรถหมอลำอีหลีวะ แม่น แม่นออกรถไฟมากเลยเต็มโบกี้เด้อนี่ แม่น ถ้าเลอะมากก็เต็มคือเก่า แม่น สมกับคำว่ารถหมอล ำ รถหมอลำครับ เบิ่งเอาพี่น้องนี่นะ ครับ เดินทางต่อครับผม กุมภาวะครับมื้อนี้ครับ กุมภาวะ 227 โล 227 โล คิดว่าใช้เวลาเดินทางเท่าใด มันก็บ่แน่บ่นอนครับ ประมาณ 4 ชั่วโมง 5 ชั่วโมง เอาไปเรื่อยๆ เนาะ เรื่อยๆ ครับ เอาบ่ได้เคี่ยวกัน เน้นความปลอดภัยครับผม แม่น ให้บุคลากรไปเรื่อย ปวดขี้ปวดเยี่ยวก็จอดปั๊ม หิวก็จอด ครับ ไปเรื่อยๆ ครับ ดูแลคนส่วนหลาย เอาใจคนส่วนหลาย เอาใจคนส่วนมาก ธรรมดา โชเฟอร์รถบัสนี่ต้องเผื่อใจอีหลีเด้เนาะ เผื่อใจ ต้องทำใจครับ ต้องใจเย็นใจดีอีหลีครับ แม่น เอาสมาชิกบนรถนี่ 40 50 คนแม่นบ่ล่ะ ครับ เดี๋ยวผู้หนึ่งปวดขี้ เดี๋ยวผู้หนึ่งปวดไต เดี๋ยวผู้หนึ่งปวดเยี่ยว แม่น ผู้หนึ่งหิวข้าว กินแล้วก็ปวดขี้ปวดเยี่ยวก็ต้องจอดคือเก่า ครับ แต่ว่าก็เป็นระบบอยู่ว่านัดกันเข้าปั๊มนั่นปั๊มนี่ปั๊มนี่ปั๊มนี่ แม่น ก็ไปนำกันล่ะ เบิ่งกันดูแลกัน ห้างรถพังรถหยังก็ซอยกัน ดูแลซอยกัน ครับ เอา ขอบคุณพี่สุข เดินทางปลอดภัย ครับ ขอบคุณครับ นะครับ เอา นะครับ คันนี้ก็สิ เห็นบ่ครับ คันนี้ก็เต็มคือเก่าครับนี่ อาญาเลยนี่ บ่ว่าแม่นรถคันใดเต็มหมดซุคัน อันนี้เจบีก็กำลังคำนวณระยะทาง กำลังบอกเรื่องเต็นท์ ค่าน้ำมูกน้ำมัน นั่น เต็นท์บักเอง นั่น เห็นบ่ นั่น บ่มีการเอาเต็นท์ บ่รับผิดชอบของเจ้าของเล่นบ่ โอ้ย นี่ล่ะลูกเต้า ลูกหลาย สมาชิกหลาย เอา จะมีการบอกกันสอนกันเป็นเรื่องธรรมดา เป็นเรื่องธรรมชาตินะครับ บ่บอก บ่ได้สอนก็บ่ได้ ลางเทื่อก็ได้ ได้ฮ้ายกันก็มีลางเทื่อเนาะ คือว่าล่ะ เอา นะครับ ส่วนตอนนี้ก็กำลังเดินทาง ไปตลอดปลอดภัย ตลอดปลอดภัยนะครับ พี่น้องครับ ปีนี้บ่ ปานนั้นว่า GPS เว้าดีดีดอก GPS มันว่า โอ้ย ผมว่ามันเป็น GPS คันว่าไปกรุงเทพฯ กัน ปานนั้นว่าดี GPS ขึ้นนั่นทางด่วนแหม จ่ายเงินอยู่หม่องเดียวอันสามเทื่ออยู่หั่น วนมา วนมาเจ้า เจ้าก็ถามเอาขึ้นไปเมื่อกี้นี่ตัว สวัสดีค่ะ หนูมันจะได้เงินคุณแล้วนะ เอาขึ้นไปเมื่อกี้นี่มาไป คือบ่บอกว่า โอ้ย เห็นคนขายตั๋วงามก็เลยมาซื่อๆ บ่งามผู้ชาย เจ้าของบ่อยากจกเงินเขาไปด้วย บ้านนี่ตั้งฉายา GPS โอ้ หมู่บ้านนี่โอ้ยังนี่ ใกล้ๆ นี่ ว่าปีปทุมนี่ ออกถนนใหญ่มาเลย ข่อยบ่มา ข่อยแล่นออกมาได้ว่าปีจนดิ้น หมู่บ้านเนี่ย ว่านี่แหละ ต้องเอาไปว่าปี แม่น ต้องเอาไปหยังถามนะ เอาไปว่าปีเนาะ เจ้าก็บ่มาเกษตร คือว่า ผมขอไปรถ เอาไปหยังว่าปีปทุมเลย เอาว่ามาแต่ไสเถอะ มาแต่ GPS เดี๋ยวมันทางหน่อยๆ เห็นปะ แล่นมา GPS เห็นปะ ลอง ลงหลังเนาะ กำหน้ากำหลังนี่เนาะ พอแล่นมา ผมว่าข้าวไปอะ ขอปืดๆ มาข้าวเดียว ว่าจะสูนให้มันเนาะ บอกไป พญาลีก็บอกปืด พญาแหลมคือเก่า เที่ยงกันได้ไปหรอ มาวันหนึ่งอะ ป้านี่ว่าบ่ทันได้เว้าเพิ่นว่าซั่น เว้ากันคือเก่าแหม ไม่ถาม เราถามดีๆ แล้วว่า ถามว่าจังได๋ เอา ถามว่าเรื่องอันนี้ล่ะ เรื่องกระปุกเยี่ยวไว้น้ำมาล้างถ้วย ไปเลยก็ มาสู่ฟังดู กระปุกเยี่ยวไหน ไม่ได้ว่าเราของใจ โอ้ อยู่ในรถนั่น กระปุกที่เราถือ กะล่อนที่เราถือน่ะ กระปุกขาวๆ กันบ่ กระปุกขาวๆ น่ะ เราไปแต่เยี่ยวน้ำเขาเต้นลำเล่านอน บ้านนี้เราเลยเอาไปเทย่ำไปเท เราให้น้ำมาแช่ไว้ แต่บัดนี้เขาเข้าใจว่าเราให้น้ำมาล้างถ้วย เขาเลยไปบอกแม่ภาพฟังว่าย่ำกินข้าว มื้อเช้าแม่ภาพมายืนอยู่นี่สงสัยเลย ค่อยๆ ถามเด้อ บ่เคยเฮ็ดดอกแล้วอะ เราว่าเราบ่เคยเฮ็ด แต่ว่าก็บ่แน่ หมายถึงว่าเราเอาน้ำอยู่กระปุกไปล้างถ้วย จุ่มโจกินข้าวนำโดนนั่นล่ะ บอกงี้ นี่ไอดอล ไอดอลไม่ เอามาลงจากรถตู้เทื่อเด้ แม่ถ้วยข่อยกินดีๆ แล้วใส่ไม้อ้อมหนูอีก โอ้ นั่นล่ะ แล้วเอาน้ำน่ะหยอก หยอกข่อยหนูกลัวหนู ความเข้าใจเด้ ความเข้าใจ มันอีหลีบ่บัดนี้ บ่แล้ว แต่ว่าเราแซวไว้ซื่อ ๆ ผมต้องไปนำถามจนได้ละ ไปถาม เดี๋ยวเลย เมื่อคืนนี่แล้วก็อ้อมหนูมาฝากเมื่อคืนนี่ ไป ไปถาม ปลุกกินเหล้าเยี่ยวว่าดิ เออ แช่ไว้ เราสิล้าง เออ เราแช่ไว้ แล้วเลยเอาน้ำ พ่อใหญ่ลี่ไปเว้าเล่าว่าเอาน้ำมาล้างถ้วยล้างจาน หาว่าไว้ตู้ทีบตู้แดดนะเนาะ ไปถามแล้วเบิ่งเราไป มีภาพเชียร์แล้วมาเช้านี่ ว่าหนูเบิ่งบ่ว่าหนึ่งอันเราได้หยิบ เอา เราได้กระปุกนั่นมาหยอด อันหยอดใส่ โอเค เอา นี่ บอกเพื่อนผัวแล้วมันบ่ บอกเลย ถามยี่หนุ่ยดอกเดียว ไปถามเจ้าของเลย ฮะ แล้วไปของน้ำบ่ ว่านาของใจยังถามฉัน เออ เอา คอมฟอร์ตเล่า ฉันเป็นผู้รับผิดชอบ เทถิ่มเทหยังให้เล่า เดี๋ยวนี้ทางนั้นสู้กันว่า ใส่ร้าย เนี่ย อันนี้ใส่ร้ายเห็นบ่ ค่ะ อันขาวๆนี่เขาว่าปลุกเหี่ยวเล่า ปลุกเหี่ยวเล่า เล่าแซ่น้ำได้ ฉันเราเป็นคนเอาถิ่มซูเมอร์ หนูเราเป็นคนลา พ่อใหญ่ลี่ใส่ร้าย เดี๋ยวพ่อใหญ่ลี่สิอันนี้อีกเด้อเนี่ย โดนโจมตีอีกเด้อพ่อใหญ่ลี่นี่ เชื่อแล้ว แต่ว่าถ้าจะจบ ไม่ใช่ภาพสงสัยเขา สรุปพ่อใหญ่ลี่ว่าเล่าเอาปลุกน้ำน่ะ ปลุกน้ำนี่เทใส่อ้อมหนูแม่นบ่ บ่แม่นดอก ใส่ถ้วยล้างถ้วยน่ะ บ่ หยอกกันซื่อๆ เราก็เทน้ำ ฟังซะคักๆนะ แน่ บ่แล้ว บ่แล้ว มันสิแล้วหยัง ต้นเหตุมาจากบักขี้หลอยพุ่น ปลาขึ้นไปโยนให้แต่พ่อใหญ่ลี่ พ่อใหญ่ลี่น่ะ เบิ่งได้จังหน่อย มาด่าพ่อใหญ่ลี่ นี่หมู่อยู่ในหั่น โอ้ บ่นี่ต้นเรื่องบ่ นี่แหละบักต้นเรื่องนี่ บักอ้างนี่ล่ะ บักอ้างเอาข้าว ไม่เกี่ยวนะ บักอ้างเอาข้าวมาปล่อยแล้วบัดโยนให้พ่อใหญ่ลี่เลย นั่นน่ะ บักที่บ้า ต้นคิดบ่ บักต้นคิด พ่อใหญ่ลี่สิฮู้เรื่องได้ พ่อใหญ่ลี่ขับรถคนละ คัน ว่าไอ้บ่รู้เรื่องดอก บ่ได้ไปอยู่กับพ่อใหญ่แหลมเนาะ นี่บักอันนี้ขี่รถตู้นำพ่อใหญ่แหลมนี่ บักอันนี้ ไปกินข้าวอยู่บ้านใดก็เว้าแต่เรื่องนี้เนี่ย ซะได้ นี่บักอันขี่รถตู้นำพ่อใหญ่แหลม นี่ ไปนำกัน แม่น นี่บ่เห็นนำดอก นี่ เออ เหตุความเป็นจริง นั่น คือ อายุถึงว่าน่ะ เคลียร์เลย เออ ถูกต้อง เอาแล้ว สิมาโยนขี้ให้ข้อยละบาดนี่ เอาแต่แล้ว แล้วมาอยู่นี่เจ้าไปหาโยนขี้มาผู้นี้อยู่นี่ อายุจะว่า แม่โยน อายุนี่แหละ เขาไปนำกันบ่ โอ้ย ข้อยสิไปรู้หยัง ข้อยขี่รถคันดำ ข้อยขับรถให้นุ่มโจพุ่นแหม อย่าว่า เราบัดเคลียร์ไว้นะ เออ เคลียร์ไว้แล้ว เคลียร์ไว้ เออ นั่น ข้อยได้ยินมาบ่ได้เด้อ ข้อยเว้าเดี๋ยว ข้อยคนชัดเจน ข้อยก็ไปชัดเจนก็ไม่ใช่ภาพ แล้วขึ้นขวนหูโยกายกินนี่ เคลียร์แล้วนี่นะ เออ มาไป ยืนยันนี่ เออ เดี๋ยวไปเข้าห้องน้ำอยู่ เนี่ย เออ ต้องถามความชัดเจนจนได้ละ เอามาคุยกันเลยว่า กระปุกนี่ยังเล่าจะไปเหี่ยวย่ำขึ้นรถตู้แน่ ย่ำเข้าเต็นท์เข้าหยังผู้เฒ่า เพิ่นไปเหี่ยวยาก เออ เพิ่นก็เหี่ยวโลดแล้ว มื้อหนึ่ง แต่รถน้อยๆ เออ เหี่ยวแล้วไปฮอดบางงานเราก็เทน้ำเหี่ยวออก เออ เราก็ไปกรอกน้ำ เขย่า เขย่าล้างออก แล้วก็กรอกให้มันเต็ม ก็ปิดไว้ ก็มาตั้งไว้หั่น เออ ยามมื้อเช้าเราจังสิล้างเทออก เออ เออ แต่เราบอก เจ้าเอ้ย เราไปล้างถ้วยล้างจานเว้าไป เดี๋ยวเฮ้ยเนาะ เอาว่ากันนี่ อ๋อ คือว่าไปห้องน้ำม่านน่ะ ห้องน้ำเนี่ย แม่นความจริงบ่ ให้ถามตรงๆดู โอ้ย เป็นบ้า เป็นความจริงบ่ เขาว่าเจ้าเอากระปุกเหี่ยวกระปุกขาวนั่น เออ แล้วก็มาใส่ถ้วยล้างถ้วย แล้วก็มาให้ใส่อ้อมหนูผมกินมื้อคืน ว่าซื่อๆ ว่าซื่อๆ คนเอาแซ่ซื่อๆ เนาะ ฮะ คือเขย่าออกแล้ว บาดนี้ บัดนั้นก็ใส่น้ำเต็มมา มาขังไว้ ให้มันแซ่ซื่อๆ ให้มันแซ่ไว้ ว่าซื่อๆ ได้ว่าสิเอาไปเฮ็ดน้ำ เฮ็ดล้างถ้วยนั่น เพราะว่าเล่นมันก็เลยเป็นอีหลีบาดนี้ เลยเฮ็ดอีหลีบ่ หรือเป็นอีหลี บ่ได้เฮ็ดแล้ว เออ บ่ได้เฮ็ดก็ยืนยัน เอามาแซ่ตั้งไว้ เอามาแซ่ให้มัน ให้เหี่ยวออกกันนะ สิหากออกเดี๋ยวนี้นะ ว่าแม่นดอกว่า โอ้ย เสียเขาหลาย ผู้ใดเว้าเดี๋ยวนี้ พ่อใหญ่ลี่กับจันลอย จันลอยเป็นคนต้นคิด พ่อใหญ่ลี่เป็นผู้เว้า มันปักปั๊มตายมันซื่อนี่แหละ เหยียบปากมันดิ เอาว่า แสดงว่าบ่แม่นความจริงกันวะ เป็นบ้าที่ไผเป็นจะคว่ำอยู่ เออ บ่ล่ะ เพราะว่ามันผู้เฒ่าเนาะ ผู้เฒ่าผู้โตก็เฮ็ดไปทั่ว เฒ่าๆ ลุงๆ ลุงๆ ลืมๆ เนาะ เฮ็ดได้เลย เออ บ่เฒ่าหลงปานนั้นเด้ เออ ถ้าการเฒ่าหลงหน้าหลงหลัง หลงหลังหลงหน้า หลงโลดหลงโลด บ่ สุดยอด บ่ ตัวเนาะ เออ บ่หลงหาเสียเขาหลาย เออ เอาสิกะเสียบ่เสียมันเขามีมูลเด้ เขาโจมตีได้นั่นนี่ เออ เออ บักอ้างน่ะ นี่แหละ เลยถามยายหนุ่ยเหรอ ยายหนุ่ยเลยว่าเดี๋ยวถามแล้ว ถามพ่อแหลมว่าเราเข้าห้องน้ำอยู่ปะนะ ก็เลยถามเรานี่ บ่เป็นบ้าสิไปเป็นมาล้างถ้วยเลย โอ้ เหี่ยวเนาะ นั่นแล้ว กระปุกเหี่ยวเอามาแซ่ซื่อ เออ บ่ได้เกี่ยวกันเลย เห็นบ่ เออ เอาใส่น้ำเต็มแช่ให้มันนั่นซื่อๆ ให้มัน เออ นั่น ฟ้าวไปขับรถเลย เป็นได เออ นั่นแหละคนต้นคิดน่ะ เกี่ยวบ่เกี่ยว พุ่นล่ะ มาเมาเลย เออ เอา มันละซอยพ่อข่อยก็ต้องเอาไปทั่วทีมเนี่ย เอาไปล้างน้ำนะ ไปล้างถ้วย ไปล้างซื่อๆ ว่าซื่อเนาะ เอาอย่างนี้ เจ้าคือปิดไป ว่าเจ้าสิเข้าจังได๋ เออ มันละซอยพ่อข่อยก็ต้องมาหาเมาทั่วทีมแล้วเจ้าเนี่ย ผู้ใดอยู่ท้ายรถตัวอยู่ท้ายข่อยเนี่ย พ่อใหญ่ลี่เล่าเว้าข่อยก็ซอยพ่อข่อยเนาะ นั่นแหละ พ่อใหญ่ลี่เล่าเว้าให้พ่อข่อยเนาะ นั่นแหละ ซอยพ่อข่อยตัว นี่ล่ะพ่อแหลม หมู่เจ้าเป็นคนต้นคิดนี่ล่ะ ไอ้เจ้านี่ล่ะ เออ พวกนี้หัวสองนกกัน ใส่ล่ะ เออ นั่นล่ะ สองหัว ใส่กระปุกมาโชว์ดู เอามาสิโชว์ให้เบิ่งนี่ เออ นี่ล่ะ นี่ล่ะ เนี่ย นี่ล่ะโตต้นเนียนเนี่ย เออ เนี่ย แช่ออกซื่อๆ แช่น้ำออกซื่อ เออ มันละว่าไอ้ นี่ เห็นบ่ โจทย์มาแล้ว โจทย์ เนี่ย มาแล้ว ผู้นี้นะเว้าผู้นั้นก็เลย นั่น เห็นบ่ เพราะว่าไอ้ยุทธก็วิเคราะห์ว่า อยู่ความจริงคือเป็นบ่ พญาลีเราสิฮู้หยังนำแม่นบ่ เออ อยู่คนละกันเนี่ย ฮู้ตั้งแต่ว่ากระปุกนี่คือใส่ซอสนี่ เออ เขาใส่ซอสมาแค่นั้น ไอ้ผู้ต้นคิด เออ บ่ฮู้ว่าเอาไปเฮ็ดหยัง จังไรเป็นผู้ต้นคิด แม่น เขาบ่ฮู้ที่ว่าไปเฮ็ดหยังนี่ นั่น เว้าน่ะคักเนาะ เพราะว่าเขาบ่ได้ขี่รถโจ้ เขาขับรถนุ่มโจ้แม่ เพิ่นก็ได้เว้าน่ะคักเนาะ โชเฟอร์เนี่ย ต้องโชเฟอร์มือสอง อย่า เนี่ย ก็ใส่ลายพ่อข่อย เจ้าเนี่ย นั่น มันหาป้องออกอะ เออ หาป้องออก คนที่หลอยสมชื่อว่าหลอย มันหลอยดีดีเลย เออ หลอยฮอดความเว้านี่แหม สรุปว่าเสียใจบ่ได้อะไรแน่นี่ บ่เสียเลย คงจะมาโง่แบบนี้ไม่ได้นะ มันหลอก เสียใจไว้ดอกว่าบ่คือเฮาคบกันมาโดนเนาะ แม่น เข้าใจกันแน่เห็นบ่ แล้วเขาสิไปแล้ว เนี่ยว่าไงดีไปต้องดูดิ เอาอีหลี สารวิเคราะห์แล้ว พอยี่ลี่เรานั่งไปนำนุ่มโจนี่ เราสิฮู้ยังว่ากับปุ๊กยังแม่นบ่แล้ว เอาจังซี่ พอยี่ลี่บ่ฮู้หยังก็จริง แต่ว่าพอยี่ลี่เว้าดู แม่นบ่ บ่ เว้าบ่แล้วเด้อนะบ่ ภูมิใจเลย แล้วมันจบ ภูมิใจเลยบาดนี้ เขาหมอนเนี่ยได้มาหลายกระดอกกระแด่ มาแต่ไส เจ้าไปทอดกฐินมาแต่ไส ยกหลากได้เนาะ ยกหลาก ยก เออ บัดนี้เที่ยงหม่องอยู่หม่องเซาอยู่ของบัดนี้ ว่านี่จังอังนั่น โอ้ย จังหม่องอยู่หม่องเซา เอาไปทำไมวะ แม่ปีแล้ว มีหยังอยู่ข้างนั้น นั่นน่ะ เอาตีนเสี้ยงไว้บ่ เอาตีนบังไว้ เยี่ยมน้ำโจยเห็นบ่ เอาตีนบัง บัง บัง บังไว้ แม่นหยัง แม่นหยัง นี่ปนาวุธ เรื่องจวดอีกแล้ว ปล่อยเนี่ยมา ไปเลยบาดนี่ อาลาดเลย ขอบคุณสำหรับการติดตาม ขอบคุณสำหรับการรับชมนะครับพี่น้องครับ เดี๋ยวคลิปหน้าฮอดบ้านงาน เดี๋ยวเราไปเจอกันนะครับ เดี๋ยวหนุ่มโจสิเดินทางไปรับงานทางด้านอำเภอรัตนะ จังหวัดสุรินทร์นะครับ สนจิตสนใจสาวน้อยเพชรแพงครับ ติดต่อได้ที่เบอร์โทรหนุ่มโจโดยตรงครับ 086 907 6275 086 907 6275 หรือเฟซบุ๊กหนุ่มโจครับ พิมพ์คำว่า ยมนินทร์ โจ นามวงศา ยมนินทร์ โจ นามวงศา คลิปหน้าพ้อกันใหม่ครับ กรุณากดติดตาม กดซับสไครบ์ กระทืบไลค์มาเยอะๆ สิได้มีกำลังใจในการเฮ็ดคลิป ขอบคุณครับ ขอบคุณทุกการรับชม ขอบคุณทุกการติดตาม เบิ่งแล้ว ม่วนแล้ว กะอย่าอยู่ซื่อๆ กรุณากดติดตาม กดซับสไครบ์ ให้นำแน่เด้อพี่น้อง